대인 관계, хүн хоорондын харилцаа. 기본 문법, дүрм. Нин крита, голдуу ката удаа зэрэг үйл үгийн үндсэд залгаж тухайн үйлдэл өрнөж буй утга илтгэнэ. Монгол хэлний явж байна, ирж байна гэсэн утгатай дүүн ката удаа орсон нийлмэл үйл үг нагада на удаа, тероката, тероуда, нериоката, нериоуда, уллаката, уллауда болон чүлгэн хата ажилдаа явах, тэнгэн хата ажилласаа тарах зэрэг үйл үгэнд чиргэлдэг. Нин кэрэ орох тохиолдолд явах ирэх, замдаа явах ирэх далимдаа гэсэн утгатай. 지금 모임에 가는 길이에요. 지금 모임에 가는 길이에요. 친구를 만나러 시내에 가는 길이에요. 친구를 만나러 시내에 가는 길이에요. 집에 돌아오는 길에 서점에 가서 책을 샀어요. 집에 돌아오는 길에 서점에 가서 책을 샀어요. 지금 어디에 가세요? 회식이 있어서 약속 장소로 가는 길이에요. 시간이 있으면 오늘 우리 사무실에 잠깐 들리세요. 네, 퇴근하는 길에 잠깐 들를게요. Энэ 덕분에 үйлдлийн үндсэн залгаж өмнөх өгүүлбэрийн үйлдэл дараагийн үйлдэлийнхээ үндэс шалтгаан болж байгааг илэрхийлэх бөгөөд монгол хэлний сэний ачаар сэний хүчинд гэсэн утгатай дүнэ. Ил гүгдэж болон ихшгэр төгссөн үйл үгийн үндсэнд энэ 덕분에 элэс бусад гээгүүр хүчээр төгссөн үйл үгийн үндсэнд энэ 덕분에г тус залгана. цэцэг 씨가 도와준 덕분에 일이 잘 끝났습니다. 채책 씨가 도와준 덕분에 일이 잘 끝났습니다. 선생님께서 잘 가르쳐 주는 덕분에 한국어 실력이 좋아졌습니다. 선생님께서 잘 가르쳐 주신 덕분에 한국어 실력이 좋아졌습니다. 선생님 덕분에 한국 생활을 무사히 마칠 수 있었습니다. 선생님 덕분에 한국 생활을 무사히 마칠 수 있었습니다. 잘 지내고 계시지요? 네, 걱정해 주신 덕분에 잘 지내고 있습니다. 교수님께서 조정해 주신 덕분에 이번에 취직을 했습니다. 감사합니다. 아디아 씨가 열심히 공부한 덕분이지요. 축하합니다. 덕분에 сайн үр дүн авчирсан нөхцөлд хэрэгэлдэг бол дэмүүнэг тухайн үйлдэлээс болж урхаг уршиг учирсан тохиолдолд хэрэгэлдэг. 친구 때문에 숙제를 못 했어요. 친구 덕분에 숙제를 못 했어요. 친구 덕분에 숙제를 했어요. 나요 이엔 가요. Үйлэг болон тэмдэг үйлгийн үндсэн залгаж сонсогчоо үндэтгэж альва зүйлийг асууцахад хэрэгэлдэг. Монгол хэл нь та сэн дөрвөө хэ гүйё дэг дөрвөө гэх зэрэг утгатай дүнэ. Одоо цагийн хэлбэрт үйлгийн үндсэнд наё, тэмдэг үйлгийн үндсэнд эн гаюг, өнгөрсөн цагийн хэлбэрт үйл үгийг тэмдэг үйлгийн үндсэнд адилхан ад оннаё, ирээдүйн цагийн хэлбэрт эл 건가요 тус залгана. 이번 모임에 오시나요? 이번 모임에 오시나요? 요즘도 많이 바쁘신가요? 요즘도 많이 바쁘신가요? 요즘 몽골 사람들은 무슨 노래를 좋아하나요? 요즘 몽골 사람들은 무슨 노래를 좋아하나요? 한국에 언제 오셨나요? 작년에 한국에 왔습니다. 언제부터 한국어를 배우셨나요? 대학교 1학년 때부터 배웠습니다. 요즘 어떻게 기도는 잘 지내다. 네. 기도는 잘 지내셨지요? 네, 걱정해 주신 덕분에 잘 지냈어요. 사로 씨, 오래간만이에요. 요즘도 많이 바쁘신가요? 아니요, 요즘은 바쁘지 않아요. 이 교수님 안녕하세요.
토야 씨, 오랜만이에요. 그동안 잘 지냈어요? 네, 아, 염려해 주신 덕분에 잘 지내고 있어요. 교수님 요즘도 바쁘신지요? 아니요, 요즘은 바쁘지 않아요. 그런데 토야 씨, 어디에 가요? 박수빈 선생님을 아, 뵈러 가는 길이에요. 그래요? 박 선생님을 만난 지 오래되었는데, 박 선생님께 안부 전해주세요. 바야르 씨, 이번 주 금요일에 개강 모임이 있어요. 오실 거지요? 그런데 언제 하나요? 금요일 오후 5시에 시작해요. 어디에서 모이나요? 학교 앞 서울식당에서 모여요. 회비가 얼마인가요? 10,000원이에요. 꼭 참석할게요. 부터 음, 김은준 선생님께 김 선생님 기토난 안녕하셨어요. 아, 올해도 시즌의 날에 돌아왔습니다. 시즌의 날에 돌 때마다 저는 선생님 생각을 합니다. 한국어 공부를 처음 시작했을 때 한국어 공부가 너무 어려워서 피곤하려고 했는데 선생님께서 저에게 용기를 주셨어요. 선생님 덕분에 저는 한국어 공부를 포기하지 않고 잘 할 수 있습니다. 지금 저는 한국 회사에 취직해서 직장 생활을 잘 하고 있습니다. 한국은 동료들과도 잘 지내고 있습니다. 모두 선생님 덕분입니다. 선생님 정말 감사합니다. 자주 찾아보아야 하는데 그렇게 하지 못해서 죄송합니다. 시간이 날 때 한번 찾아보겠습니다. 그럼 늘 건강하십시오. 2022년 5월 15일 지식 드림